హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఎస్కే టైమ్ న్యూస్. ఫ్రెండ్స్, దేశవ్యాప్తంగా మరో 5 రోజుల పాటు అతి భారీ వర్షాలు కురుస్తాయని ఆరెంజ్ అలర్ట్ కూడా జారీ చేయడం జరిగింది. దేశంలోని పలు రాష్ట్రాల్లో వచ్చే 5 రోజుల పాటు భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని భారత వాతావరణ శాఖ ఐఎండీ అయితే వెల్లడించింది. ప్రత్యేకించి దక్షిణాదిన వర్షాల తీవ్రత అధికంగా ఉంటుందని అంచనా వేసింది. కేరళలో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని పేర్కొంది. రాజధాని తిరువనంతపురం సహా తీర ప్రాంతాలకు ఆరెంజ్ అలర్ట్నైతే కనుక జారీ చేశారు. వాతావరణ శాఖ అధికారులు రుతుపవనాలు హిమాలయ ప్రాంతాలకు చేరువగా కదులుతున్నాయని, ఫలితంగా పలు రాష్ట్రాల్లో భారీ నుంచి అతి భారీ వర్షాలు కురుస్తాయని పేర్కొన్నారు. ఈ మేరకు తాజా బులెటిన్ కూడా విడుదల చేశారు. అలాగే జార్ఖండ్, పశ్చిమ బెంగాల్, ఒరిస్సా, ఛత్తీస్గఢ్లలో వచ్చే 72 గంటల పాటు అంటే 13వ తేదీ వరకు ఓ మోస్తరు నుంచి భారీ వర్షాలు కురిసే అవకాశం ఉందని చెప్పారు. ఇక ఏపీ, తెలంగాణలో కనుక మనం చూసుకున్నట్లయితే ఏపీ, తెలంగాణ, తమిళనాడు, కేరళ, కర్ణాటకలలో 3 రోజుల పాటు ఆకాశం మేఘావృతమై ఉంటుందని, అక్కడక్కడ వర్షాలు కురుస్తాయని పేర్కొన్నారు. ఏపీలోని కోస్తా తీర ప్రాంతాల్లోని, అలాగే తూర్పుగోదావరి, విశాఖపట్నం, నెల్లూరు, రాయలసీమ, కడప, అనంతపురం, చిత్తూరు జిల్లాలో వర్షాలు కురుస్తాయని అంచనా వేశారు. దీనికి అనుగుణంగా ఈ తెల్లవారుజామున కడపలో భారీ వర్షం కురిసింది. అనంతపురం జిల్లాలోనూ పలు చోట్ల ఓ మోస్తరు వర్షాలు కురిశాయి. తెలంగాణలో వచ్చే 3 రోజుల పాటు తేలికపాటి నుంచి అతి మోస్తరు వర్షాలు కురుస్తాయని చెప్పేసి హైదరాబాద్ వాతావరణ కేంద్రం తెలిపింది. ఆంధ్రప్రదేశ్లో చాలా చోట్ల అయితే కనుక ఈరోజు వర్షాలు అయితే పడుతున్నాయి. అలాగే మీ ఏరియాలో వర్షం పడిందా లేదా కూడా కామెంట్ చేయండి. ఎందుకంటే 5 రోజుల పాటు ఈ వర్షాలు అయితే కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరిస్తుంది కాబట్టి, ఎవరైనా ప్రయాణాలు పెట్టుకున్న వాళ్ళు అయితే కనుక అవకాశం ఉంటే వాయిదా వేసుకోవడం మంచిదని చెప్తున్నారు. సో ఇది ఫ్రెండ్స్ అప్డేట్. వీడియో ఇస్తే తప్పకుండా లైక్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.